ที่จังหวัดกาฬสินธุ์ก็เชิญเที่ยวงานเทศกาลประเพณีแห่น้ำศักดิ์สิทธิ์สักการะพระพุทธไสยาสน์ภูปอนั่นเองค่ะ พาคุณผู้ชมไปที่ศาลากลางจังหวัดกาฬสินธุ์ นายผดุงศักดิ์ อิ่มเอิบ รองผู้ว่าราชการจังหวัดกาฬสินธุ์ พร้อมด้วยนายกองค์การบริหารส่วนจังหวัดกาฬสินธุ์ รองผู้บังคับการตำรวจภูธรจังหวัดกาฬสินธุ์ ผู้แทนวัฒนธรรมจังหวัดกาฬสินธุ์ ประชาสัมพันธ์จังหวัดกาฬสินธุ์ นายอำเภอเมืองกาฬสินธุ์ และกะนายกเทศมนตรีตำบลภูปอ ได้ร่วมกันแถลงข่าวการจัดงานเทศกาลประเพณีแห่น้ำศักดิ์สิทธิ์สักการะพระพุทธไสยาสน์ภูปอ จังหวัดกาฬสินธุ์ ซึ่งกำหนดจัดขึ้นระหว่างวันที่ 28 พฤษภาคม ฮอดวันที่ 1 มิถุนายน 2569 อยู่ที่วัดอินทร์ประทานพร หรือว่าพุทธสถานภูปอ ตำบลภูบ่อนะคะ อำเภอเมืองกาฬสินธุ์นั่นเองค่ะ เพื่อส่งเสริมการท่องเที่ยวเชิงวัฒนธรรม กระตุ้นเศรษฐกิจฐานราก อนุรักษ์และกะสืบสานประเพณีท้องถิ่นให้คนรุ่นใหม่ โดยพิธีเปิดงานกะจะจัดขึ้นในวันที่ 29 พฤษภาคม เวลา 17 นาฬิกา และกะจะมีพิธีบวงสรวงสรงน้ำ จัดขึ้นในวันที่ 31 พฤษภาคม เวลา 6 โมงแลงนั่นเองค่ะ ในขณะที่รองผู้ว่าราชการจังหวัดกาฬสินธุ์เพิ่นบอกว่าประเพณีแห่น้ำศักดิ์สิทธิ์สรงน้ำภูปอเป็นประเพณีสำคัญที่สะท้อนพลังศรัทธาของประชาชนที่มีต่อพระพุทธไสยาสน์ภูปอ พระนอนโบราณแกะสลักบนหน้าผา ซึ่งก็เป็นโบราณสถานที่สำคัญ และก็ศูนย์รวมจิตใจของชาวกาฬสินธุ์ ภายในงานก็มีกิจกรรมอัญเชิญน้ำศักดิ์สิทธิ์ ขบวนแห่วัฒนธรรมพื้นถิ่น การฟ้อนรำ พิธีสรงน้ำพระพุทธไสยาสน์ และก็การแสดงแสงสีเสียง ชุดก่อกำเนิดตำนานพุทธกาลยุคทวารวดี การจำหน่ายสินค้าทางวัฒนธรรม ตลาดนัดชุมชน บ้านดีนะคะ ของดีบ้านฉันนั่นเองค่ะ นิทรรศการมรดกทางวัฒนธรรม และก็การประกวดหมอลำกลอนประยุกต์ เพื่อส่งเสริมการท่องเที่ยว และก็สร้างรายได้ให้กับชุมชนนั่นเองค่ะ